హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు విలేజీ వంటకాలు. ఒక మంచి రెసిపీతో మళ్ళీ మేము ముందుకు వచ్చాము. ఇవాళ నేర్చుకోబోయే రెసిపీ చికెన్ 65. చూడండి ఎంత కలర్ఫుల్గా ఉందో. దీని టేస్ట్ కూడా చక్కగా చిలికి దానిలో కొంచెం ఫుడ్ కలర్ని యాడ్ చేసుకొని చికెన్ కొంచెం ఫ్రై అయిన తర్వాత దీనిలో వేసుకోవాలి. ఇలా వేసుకోవడం ద్వారా మనకి చికెన్ 65 చాలా రుచిగా ఉంటుంది. పీసెస్ కూడా చాలా స్మూత్గా ఉంటాయి. అంతేనండి, మనకి 65 రెడీ అయిపోయింది. చూడండి, యమ్మీ యమ్మీ చికెన్ 65 మీ అందరి కోసం. ఇది చాలా రుచిగా ఉంటుందండి. మరి మీరు తప్పక ట్రై చేస్తారు కదా. మళ్ళీ సరికొత్త వంటకంతో మేము ముందుకు వస్తాం. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మీకు ఈ వీడియో నచ్చినట్టయితే ఒక లైక్ చేయండి. మీ ఫ్రెండ్స్ కానీ రిలేటివ్స్ కానీ షేర్ చేయండి. థ్యాంక్ యూ ఫర్ ది వాచింగ్. బాయ్ బాయ్.